వివక్షను మోసే ఈ నేలపై సమానత్వాన్ని నాటే విత్తనం నేను పుట్టింది అవకాశాలలో కాదు, నిరాకరణ గర్భంలో. నేను కాగితంపై పుట్టిన కవితను కాదు, నొక్కిపెట్టిన గొంతుల నుండి ఎగిసిన శ్వాసను. నేను అణిచివేత వివక్షతో పెరిగిన పద్యాన్ని. చరిత్ర నన్ను చివరి పేజీలో పెట్టాలనుకుంది, కానీ నేను కొత్త అధ్యాయంగా మొదలయ్యాను. చదవనివ్వని పేజీలో ఒక అక్షరంగా మిగిలిపోయాను, కానీ కాలం తిప్పిన ప్రతి పుటలో నా నొప్పే పెద్ద శీర్షిక అయ్యింది. నేను ఉప్పొంగే ఆవేశం కాదు, చల్లబడని చైతన్యాన్ని. నేను నినాదం కాదు, నిమిషంలో మాయమయ్యే శబ్దాన్ని కాదు, రోజు నడిచే ఆలోచనను. నా చేతిలో పుస్తకం మాత్రమే కాదు, భవిష్యత్తును తిరగరాసే కలం ఉంది. నా కలలు మాత్రమే కాదు, సమానత్వంతో వెలిగే ఉదయాలు కూడా ఉన్నాయి. చీకటి నన్ను కప్పేయలేదు, అది నాలో వెలుగును గర్భంగా మోసింది. నా నిశ్శబ్దాన్ని బంధించలేదు, గర్జనగా పెంచింది. కొందరు అడుగుతున్నారు నన్ను, నీ స్వరం ఎంత దూరం వెళ్తుంది అని. నేను గట్టిగా చెప్పాను వాళ్లకు, అణచివేత చివరి గోడ కూలేంత వరకు వెళ్తుంది అని. నా పుట్టుక యాదృచ్ఛికం కాదు, చరిత్ర ఎదురు చూసిన సమాధానం. నా నడక సాధారణ ప్రయాణం కాదు, మార్పు కోసం మొదలైన మహాప్రస్థానం. నా పద్యాలు పూలదండలు కావు, విప్లవ కత్తులు. నా మాటలు తేనె పలుకులు కావు, అణచివేత గుండెల్ని రగిలించే అగ్నిజ్వాలలు. నా కవిత్వం రక్తపు రంగుతో రాసిన చరిత్ర, శ్రమజీవి ఊపిరిలో పలికిన నినాదం, సమానత్వం కోసం పుట్టిన నిత్యయుద్ధం. నేను కవిని కాదు, కాలుతున్న నిజాన్ని. థ్యాంక్ యూ వెరీ మచ్.